গেছে। এখন তো দেখা যায় আমি যতক্ষণ পর্যন্ত আইছি, আমার মাথার উপরে খালি চরকির লাগান মায় ঘুরাইতে আছে, পাখির মায় ঘুরাইতে আছে। আপনে আমি ছোট আছলাম, ছোট থাকা যে সময় আমরা মধ্যে যাইতাম, পাখি উড়াইতো, আর একটা বাসা দেখতাম, বাসার মধ্যে থাকি ছোট বাচ্চা থাকলে আইতাম না আগে, ছোট থাকতে। আপনে আমি যখন ছোট আছলাম, আমরা একদম গরু রাখা, গরু রাখা, ছোট ছোট পাখির বাসা, বাসা দিয়ে আমরা বাচ্চা নিয়ে আইয়া খেলাইতাম, ফোনে খেলাইতাম, মানে মুখ দিয়া। আচ্ছা, যাই হোক, তো সাহাবায়ে কেরাম যে সময়, সাহাবী বলে, আল্লাহর নবী শুনেন, রহমাতুল লিল আলামিন, আল্লাহর নবী গো, আমি তো ভুল করি আইছি, তুমি কিতা করছো? বলে, আমি তো ছোট ছোট পাখির বাসা ভাঙিয়া আমি বাচ্চারে লইয়া আইছি, কবরের ভিতরে আছি। যে সময় আমার মাথার চরকির, মাথার উপরের মধ্যে চরকির লাগান ঘুরার, আমি পাখির মারেও আমার কবরের ভিতরে হারাই দিছি। আল্লাহর নবী বলে, ঠিক আছে, তুমি পাখির বাচ্চা সহ পাখির মা সহ আমার সামনে তো, আমার সামনে তো। এই সাহাবী কওয়ার সঙ্গে সঙ্গে নবীজি আদেশ দিলেন, কবরের ভিতর থাকি সামনে থেকে দিছে। দেখা গেল সামনে যে সময় তুললো, সাথে সাথে পাখির যে মা আছে না, মায় ছোট ছোট বাচ্চা দুইটা আপনার দুইও ডানকির মধ্যে এমন ভাবে আপনার কাঁকড়াইয়া ধরছে, এমন ভাবে মহব্বত করছে। তখন আল্লাহর নবী বিশ্বনবী রহমাতুল্লাহ লিল আলামিন এই সাহাবীরে বলে, ও সাহাবী, পাখির ছানার প্রতি এত মহব্বত, এত মায়া, আমার আল্লাহ পাক রব্বুল আলামিন উম্মতে মুহাম্মদীর প্রতি এত মায়া, এত মহব্বত। বান্দায় পাপই করছো, ঠিকই পাপ করিলায় ঠিকই, গুনাহ করে ঠিকই, গুনার আদত আছে বান্দা এবং বান্দির মধ্যে। গুনার আদত দিয়া আমি আল্লায় সৃষ্টি করছি, গুনাহ করছে ঠিকই, পাপ করছে ঠিকই। নিচু একটা জাগাত গিয়া যখন রব্বুল আলামিনের দরবারো দোয়া করে, রব্বুল আলামিন, আমি বড় পাপ করি লাইছি গো আল্লাহ, আমি বড় নাফরমান, আমার মতো নাফরমান গোটা দুনিয়ার মধ্যে কেউ নাই গো আল্লাহ। যখন নিজ স্থানো গিয়া নিজের সমস্ত ভুলরে সামনে রেখে যখন তওবা করে, কারণ হাদিস শরীফের মধ্যে আইছে, "আত-তাইবু মিনায যামবি কামান লা যামবা লাহু।" তওবাকারী ব্যক্তি এমন নিষ্পাপ হই যায়, মার পেট থাকি যখন ছোট বাচ্চা জন্মে, তার কোনো গুনাহ থাকে না। ঠিক তেমনি ভাবে তওবাকারী ব্যক্তি এমন ভাবে নিষ্পাপ হই যায়, ই আল্লাহর বান্দা এবং বান্দির মধ্যে তারা যেন জিন্দেগির মধ্যে কোনো গুনাহ করে নাই। সুবহানাল্লাহ। সুবহানাল্লাহ। আমরা দুরূদ শরীফ পড়ি, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। কবে জানি ডাক আসিবে মোদের বাড়ি ঘর ছাড়িতে, আপন পোশাক খুলে খুলে সাদা।